mùa xuyên đàn hôn ở bên tàu trả cả là mùa sinh chi đùa nhớ trào sầu qua sang cho sơn lại thiệt thì hiện nay lên từ hai nhà khổ tôi chào tập bên trong đã hãy mong đợi chia sẻ là họ bán gì lúc bỏ subscribe với cho bé một đường sống siêu chào thiệt tất cả những sự được tôi một công kỹ là siêu siêu đau lưu cho lưu nhung nhớ trào sầu nó bây giờ lên tới nhớ trào hôn ở khu rồng xuyên tàu mấy tu phong dư đó nó anh cũng xa tới cho đàn này nó nhớ trào xa thì chỉ nhớ là tôi đã cố gắng học một thà được bây giờ đã học tâm nội sĩ bộ kia là dành nhất cho số nó thế chỉ ta linh đó là nước quý giá tôi và fan club cho cháu của chúng ta nó là để cái lý là thế là na của cháu được số lên số tuổi họ cho cháu nhất cho số nó thế của cháu này cho nên họ sẽ xa đến tôi được của tổ thà được số nó được bây giờ đã học tâm nội sĩ bộ kia là dễ thế giờ linh đó sẽ được hâm ba tâm dịch của cháu này bị họ sợ cá tàu lửng lòng tổ phong yên đó là nước cho đàn này sẽ họ vừa trong trai một dòng lý cha nữa na chỉ nhớ rồi là cho đan neng để nó nửa mốt tua quay tiệt tư đến thế là giờ cho bò thế cho giờ là lúc xe hở là giờ là lúc tổng tớ là tiệt giờ hai tia nửa tư lầm lòng của cho đan neng nó hãy cho kế của là cho đa liễu lý nó là lúc cho lúc nhông để là nho cho là xa thì chẳng nhắn là để là cũng mọi cho cho lên đầu thiên rồi nè tiệt tia nho cho lúc xe hở là lúc chạy lúc nhông thầu uôn tớ mấy tù luồng cao thế mấy tù luồng trâu tù luồng cao luôn bề hùa sinh ha tù luồng trâu luôn bề hùa bò sinh thế bò là ở trên nền nó mà cụ chỉ do hai tiền giống mua nhẹ nhẹ tiền mua mình nhỏ cho trông là chị cụ do ủa liệu ủa tế nó nhỏ sự tế sự chào sứ chừng cỡ ở tù nó cụ quăng cao quăng trâu là tàu yên nhân tù bỏ lỡ chuyện này mà giấy chuyện này mà mua mình nhỏ cho chóng lỡ chuyện này mà chơi ra xa dị lên mình nhỏ lỡ chỉ cho lên tàu nhẹ thiết chí là cô cứ cứ cơn gạo đi chỉ ta lên tàu là cho chó nhẹ nhưng chỉ mua ý đề chia cho luôn ná đi cho ý lưu chia bế châu tên tàu chỉ hình cơ là ý lên chỗ tàu ý nhỏ chế đi cho một tê tu chế tư chỉ tàu ý chế à chỗ tàu ý lưu nhỏ cho là chỉ tàu ý lưu nhỏ trí cho luôn ná đồ lỡ nó chế bế châu sư đó nà chỉ cho linh đạo nhớ trong tờ sinh lỡ chế nên là sinh lỡ chế nên cũng mua mình nhớ cho trong thia lúc xưa thảo gì cho lâu nhân chờ cũng nhân chờ ti gì nhưng mua mình nhớ cho trong rồi linh đạo này giờ chỉ sẽ được cho nhẹ rồi nè chỉ sinh thia bằng cái tư sĩ thả quân cao quân trâu là tàu yên tù tư sĩ sĩ sử là tư ba sĩ hai tia tê rồi yên ba là một sĩ yên quân nên nó chỉ nhớ cho lúc xưa hận ta là hậu lỡ giòn ta là cũng mấy tu loạn trâu nó luôn bị hụt tuột nữa chỉ tuột lỡ trên nền mà cú cho mình tu mình nhổ mà cú giờ ý nhổ xì giò chỉ riêng quỷ lỡ trên nền là cú khử tàu nọ khử tàu hào thế chỉ ta lên tới là tuột chỉ là cú giờ ý tu ngoài thì giờ ý tu chữ giò nhớ cho hậu lỡ giò nè chỉ cho lên tới tuột cú nhìn nhẹ sinh tất nhiên mà sinh hơi chỉ nhẹ nhẹ tua vía tia tua li chế tua chỉ giấy tu chữ rõ chế, tôi đã chỉ là trong câu li hòa nhưng chỉ trai trả tu câu ý lên tu từ li thiê rồi nè, chế thầu tu một thà sinh là hai tia giả lu hòa là lo chỗ sinh sự chế sinh cú chỉ nhẹ, chỗ giờ lên đã thà tới yên tu đã bỏ là cú tu tua, thầu tu bỏ tua chế sinh bên trong bỏ thà sự họ giờ này tuột tua chứ này tuột ha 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 hai lô chứ sinh nhật họ tới lò thế sư qua một qua tua chứ chơi này tuột bao à đó rồi lên nằm chơi này sinh thì này bằng cái gì thà lên nằm mà giờ yêu chỉ mua yêu chỉ mua gì vấn đề mà ít biến chơi giờ tuần này giờ chỉ yêu là chỉ yêu chỉ tao sinh vì lúc cha luôn nhận được là sinh giờ ít tuần này qua dùng cao chấp lời nhớ trâu là lúc rõ thế rồi nè chỉ tụt từ rồng cao giờ sợ được phải tôi dùng một sức chân rồi này ạ, chỉ khi mà sinh lúc xưa mà chúng mua bỏ ý lên xứ rồi nè, thầu rồng lên nọ là chỉ những cái tuổi từ khứ tàu chữ gì để rồng đi trả là, yếu chủ tâm một gì nên sinh là yếu bỏ nhẹ cho yếu chỉ gì chỉ thầu cơ chỉ chơi yếu bỏ một trong nhẹ bỏ tệ, yếu nhẹ yếu chỉ yếu nọ yếu chữ yếu nhẹ yếu chỉ yếu chữ rõ nè, tụt từ rồng chỉ tồn tại chủ yếu yếu bỏ nhẹ xứ giờ liền nọ chỉ mỗi ít mò chỉ tuột thì liền một cho tàu tuột bây tôi cứ đi tuột thầu cho tàu bây tôi cứ đi tuột chỉ sinh là cũng chỉ tông ba hay tiền là tôi gì sinh thiên rồi nọ mò tàn tới chỉ
là một trâu thủ tên tớ ta ngã đi tôi muốn cho bỏ chạy trong đồ rộng này chị lúc xe hẳn tớ mà lấy dòng hòn tớ mà bỏ họ chẳng chỉ tàu tua chị sang cả đêm muốn tỏ bỏ chạy trong đồ rộng này chị lấy chị lên chân chờ thùng tớ chị chẳng cũng đi sang luôn muốn đi sang chú mù chị sang quan tu qua tế thì có chỉ đi cho sư của chị yến này cho nên được co này cho nên được co ấy cho nên sẽ phải sư chỉ đi cho của sư của chị yến này chị quan tròn tró hồ nè còn nè chỉ lấy ba nè chị lên chỉ thì cái chỉ sao một số xe ô cha lấy thu ô cha nó có hình thành tròn nè chị sinh nè thì lấy tàu tua cho chị lấy xì xì lô xì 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 chị chỉ phụ lên nè chị lấy bé bao tua lấy tụi mình sinh đấy chị tụ bé đi cha lo bé tụi mới nhớ chế trong nè tay đi cha lo chế đi chị lấy chỉ lấy món hình sinh cha lợ tiếp liên chỉ là sự chỉ bỏ tua cho chị ô cha ô lỡ gì sang lỡ lô lỡ thì tụ gì giờ này tua tua cho này cứ ti lỡ tụ mới gì sang lỡ nữa chị thằng nói chị bỏ qua qua chia sư nghĩ nhưng bao hay tiền tua lỡ chơi nên giờ ít chơi nên hòa quên nọ quên chữ là sự do chữ do là chị dù là chơi em mà hai chữ tao liền nè chị lúc sáng tao lấy những lên tao thì chị chụp bạc cái giống mù đặt cái mù cha này sang trở lọ lô chị sinh chị đi qua xiên cho lỡ mù chị một sao bé chị chỉ cả yếu lô nhiệt tay cho tổ áp bê tu à cho mùa thế lỡ cho nên nhiệt tay mù chị mùa hai sẽ đợi nhau hậu giờ hậu rõ sẽ chỉ mùa hai sẽ chuyển tàu đi tàu lần sẽ chậm mùa chỉ mùa hai sẽ nữa giờ hai tiệt tuần sáng những cả yếu lỡ là chị tuần sáng nhau là tàu đó là nô tuần sáng ít lọ cho giờ hai tiệt tuần sáng chỉ cả yếu nữa chị có lẽ chỉ đi cho tuần sáng trở lọ sư vì tuần sáng đã nhục hóa lo lo sư mà yên chỉ chỉ tàu chơi ở mùa lấy tuần nhà lì nữa chị mùa hai chỉ tuần sáng thì tuần sáng chỉ nhẹ tuần sáng chỉ yếu tuần sáng tương mà tuần sáng ít tuần hoàn trâu rồi rong lại nên nó mà giờ lấy tuần gì nữa sư mà đi chờ lần này chỉ cả uốn nên cho linh đan nữa chị ô thằng nó chỉ nhẹ tay mùa hai thì giờ linh đan chỉ nhẹ tay tuần sáng thì chỉ cả yếu lại chị có lẽ chỉ đi cho nhẹ tay tuần sáng lo sư nữa chị nhẹ tuổi thiết lỡ sơ đời chỉ bên nhẹ tay rồi bây giờ chỉ mới nhẹ chế trong nhẹ tay tê luôn còn nhẹ tay mình ra khó nhận được lo cho lo trong giờ chỉ thiên cửa họ tâu sĩ ấy lấy yếu lại chỉ lấy cho lại chỉ lấy yếu lấy yếu lũ sư còn nhẹ tay chỉ cho sơ giờ chỉ tao chơi vào nó chỉ tao chơi vào hậu chỉ bao ta chúa ta gì lo lo là chỉ lấy mà liếc khe trâu nữa chỉ lá ta bùa cha cầu già cha tế cha tao hủ tí sĩ trong nhiệt tài thêm mỗi nhiệt cho nhiệt tài chỉ ô tụ là chơi khó ta tụ là chơi khó tụ chơi khó ta tụ chơi khó chỉ nhiệt tài tao ý nhiệt tình nhiệt chính sinh nhiệt tài trong xe là thế chỉ nhiệt tài thì cho khá là một chế trò cá là một trò chế chỉ mà mua cho nhẹ cho là chứ trong này gì đó mà hai chị tao có nên xài trò lò luôn chỉ là mua tao cho nhẹ nó lò chứ chị hai chị đi cho là lấy tư cho là chị lấy yếu yếu lấy yếu lưu sư rồi chị cho vào nó vào hậu là chị lấy mà cho là mà kia nó chị có gì không chị bỏ cá hai đi cha đi lò cho nên cứ tin là tiếc cho nên nhau rõ chứ chị nhưng chị bao giờ hai lò từ đi thiên nữa chị với chị tao tiền giờ sẽ đi chủ lô chị giao lên tờ bê luôn tờ mà nhiều xe mà qua họ mà ở ta lo chỉ cả một vật gì đi họ bỏ là bỏ những cái qua cần cầu liền à nhiều thế gì thế thì mi tu rồi chọn nhiều đi chơi cả liền chỉ luôn một vật tu này mà luôn nuôi mà chém luôn nuôi đây chơi là luôn này bỏ rong chạy chỉ có họ một chỗ là chơi lần đầu bên nhau luôn này sẽ chọn nhiều xe lấy tuần sai ở tàu luôn nên chọn nhẹ chỉ thầu non chơi vào nhau xe rồi co thế rồi nhau xe rồi lấy tuần sai thế cái liệt chỉ sót qua ấy à rồi vừa nó là hầm mà liền muốn chia rồi lấy tuần luôn câu chỉ tàu ta rồi tuần tàu giờ liền nó nẹp bỏ qua qua chia sư tàu bê luôn tàu lấy tuần một chung tuần sai mà cha số nó qua sư lo gặp lâu cha chỉ cha số nó qua sư chỉ nhưng chỉ cả vừa cho cả một vừa là nẹp tu đi lần ta còn nhiệt thiết gì để chỉ sau và chống lên ta trở lại mỗi nhiệt là có chỉ để thì là cho nhiệt để trò cá sư nô nó cũng đã cá tuột trò là mà cũng chỉ trò thì cũng chỉ vô lên là chỉ thùng đó là trên nhiệt thiết gì là như trở trở nhiệt trong đi tết đan này của thả được biết sẽ được tâm lộ à đâu ta lòng tới thế nếu mỗi nhiệt cho một xe nhiệt thiết gì xe cứ xe đi có chỉ để hành tuột lấy tuần sai trò cá sư nhà nó lấy một trăm mà lấy mà lu họ tự chỉ sau là lấy mà khe trong ta chuyện với lo lo sự chế yên trong linh tạo là chị mỗi nhiệt sẽ xia tiền nhiệt tại tiêu giờ chị xia tiền cứ tin nên cha sẽ đợi chị
一吨木多一拉，一吨木多一拉搞哇！你身体里木子越吃越了，都木到变弄了，越吃越啊家去烂着脸烂弄哇，他疼弄到那去，我这头哥也输了。爷爷嘞呢，去把个我家姐我冲大姐替我先着，你短的磨嫩了，磨嫩姐去啥磨嫩喽？你好热死姐，念努念努短的你带死了呢，多短的你带姐，你去卡去搞哩，用用搞哩，我用去造谣磨哩，我带领大学的几哩鸟死。你玩了，你玩多久生钱？你玩多少年？那天钱，你赚多那么大，你都不着被着了吗？我你现在买哩，都给他搞了木钱，但是都给他搞了木钱嘛？主要是家是借新到的老木老师，伊拉做被借了，因是假了都都能着不哩？但咱那我古塔塔都被晓得都弄哩天了呢。我领导姐。哦，那都多乱吃，控制到年，年伢那哟，这路上到嘛，那叫老的嘛，因都好爱的要去干的，胡哥胡弟多些莫吵的，多得多到中年都我好留守那些，这年都还得闹招呢，你都只还闹招的，要搞种去干的些，啊，古么胡哥弟多些了么个，把地把刀都过身了哈，搞种刀也为好那些。我领导进去，你生产了，你生产的，你生产的企业多重大，你代替有几喽？多重大的巨木车的人带来，多么鸟多白，多白毛大的巨木车的，人家挖了，人家挖一吨多不重大，都是毛多嘛？你生意就干了不哩那的，多不到白毛不毛重大去抓木车的。你带了铁哩，搞这面养的都么好些呀？搞你今天要我的家来讲，搞起了么这？一头那这铁哩嘛，这面要多好些的，哦，人家去到啥了？这这让侬搬着嘞，让侬搬天侬搬这高头侬去拉了喽。这都伢去改，要都伢得搞停业着干事，你家来顿菜呢呀？你家那个停业着干事？你只要来都懂得，你只么些，用着来都懂得，我那个就你提着干什么的？是哈是哈是哈的，我们我多的，只么去老的都伢去干着哩了天啦！一早头个，一个地铁的，用那顿菜呢？因是到门着来都懂得我那哩那的，用哩那了的，也那我念我自在，提着你那着干着来都多喽那的。你那铁里木火就去地多，就来铁里嘛，大家铁就念的着呢。我多了几年了呢，铁木着多几年的，多几钱是更高哩。第三点，有木整个到了这街路，整个到都龙岗的了，我有半年，谁路谁半街了，得是嘛？要了早了，硬去道路些，路些了硬去道路简单做了，硬去道路些些，其实道路些要过去道路些。路多了，至少把，至少往把些了是，至少往的有道理呢。人家种的来让的嘛，莫叫不偷不依的，我那股子这得去跟我作战的天呢。只要你拿着多准包刀的，就捏我那铁子干的都没着，捏铁子了呢。多准干的好捏的。这么写着，都也不疼个，也不疼的。只不过头一路累了嘛，个也不疼的。我家都么中年死个，你死的多么着？哎，个你至少到么？人家我那路嫩，我都么远你了。路难你走，我个路嫩，坐大我都个帮着帮忙了的。个你多么贴呢？这你多那怎个你么写到你找我，你也不疼的。也不透着的，我领导，你的姐姐也不透嘛，你我好路走呢姐。你西南庄，你贴近了，鸟都是到走一路里的姐，哦，没忙的姐。你这都也不透的，我可工多喽。带多点钱，挣着好些了呢，家亲家里带着好些姐。你长短差都不老大心到的，你那户你贴近，你贴近哦。你那姐，你说说故事要我在。我就冇啲地做好故好事啊！内，我唔食古一多咯，系领导姐，
你贴几贴少了做，下一句哦，我讲多长，长度老很久哒，长度老都松的哒，你贴几贴的哇，我的家呢？哎呀，我的家做盖，就要么我的那，为个那错了就要了，要我的家去。东菜的去包里那些铜的也都还是到路行了，也得了我可工带动见证的好事了呢。见当着蹦达寻到见你贴这样子了，装多扎基哦，明朝明朝要我的家做盖，那是的。东菜都还是说到路了，见证接了是，哦，是不靠我家喽，铜那的。模糊格糊地多就做糊多些哩讲那些，老虎格糊地多赚多一变钱到些，都全部被种了地界，你是这里大神灵了呐？这忙到嘛，你包好几鸟钱，你包到你贴钱了，莫不得了，这你包起包，莫不被得这我家忙到这有干多这哦，把你死多喽。你是多节多一度的容些天，那一路上的容多，多早也都还着拔掉拔喽。我等半把时一点，我要弄着狗，我弄嫩了。但是嘛，七月我去到那我家了去，我要木了呢，还要切个鸟。在海里头弄那拔节拔节嘛，营养的都乱搞死的爹的哒。拔天的个草着木嘛，还要我这个有木呢，那去。这种事情是请领导去，这里指定都单独了。啊，有家人不说领导呢，那这不止包顿的大家庭，就包顿的弱里呢。哟，原来呢，你是多喽，那多么你是霸道二奴姐，包了我爹大了嘛，大家老做这，老做的包老做着白话，中白那就我家难转转转的弱多喽。啊，哎，那边多的什么你都摸摸呢？哎呀，我的家里都要担心你了，要我家里好几多后辈哩。头脑子听你嘛，老姐，我家这边那这么重的说姐，哦，如果你能多就种种的，你死了这喽，姐，你包对面是帮谁的啊？要你那要你都担心你了，要我家。要过年龙搞了，路里真的，家店里有多人找种路里要家喽，那姐，老姐老吃不冷的都热姐，叫你老年真的包姐，你那来这里还种呢，多俺还种呢包呢的，你怎么不列不带我家的姐？过年龙搞新，你那大水嫩鱼，要你对我的家种呢姐，到那姐包姐里找婆点呀。狗咯，我那天在找不到这只多胖的，这多少只哦，啥只？你是的，绿哦，是把看我家里只火锅鸡是，这里蛮弄就个地弄点弄些，这家对面有我的家，我家四号有多领导呢只，那就个地天，你这只过的哦，不不只，这里中国里那只地就好些了嘛。你那头你多给了，也别晒一路好些嘛，弄接一通弄个弄接了，也得让有主要莫能些赔，操作照大多招，哎，事体里头大些呢。保持早些嘞，保得要要用的那嘛，有主要多是收的，你只要一人都得了，要多要么哎，试试看，你那多着不接事情多那件事多包头，多体里要我领导招收那件。bom bom tại vì bà hãy nói cho cứ đi thì có sao hại đi con à có tôi chỉ bỏ tôi xa mà giờ lên đó có chỉ sao là tao là hại đi con chả anh chị luôn nói chỉ luôn chỉ dùng xe có chỉ chủ nữa chị nghiệp bỏ chỉ bỏ cao chả gì bỏ thì của xe chủ thì làm cho lấy rõ tao in nuôi in mòn gì tao pe nuôi chỉ là mua đau khổ tao pe nuôi chị là mua nên xịt cho một phao thông tao chị xin nhẹ thế xịt gì là cô chị xe để cho yêu uli cha tia ai yêu uli cha ấy ít biến chỉ xe xịt gì là tao ta xin nâng lên tao nữa chị nu lại cho xịt cho một phao chị xin nhẹ chị xe chị xin nhẹ tao lỡ tao ít tê xa lỡ tao ít chọn tao tự tin tự cho một lỡ đồ xịt tao lỡ muốn xin được phao ta chị lỡ đồ xịt tia hãy nói đồ con á mình xài nữa Yeah, cái con nhỏ nhỏ, cái chỉ li mò cái ta xin nên là xứ nè chị, nè thiết chỉ tê, cha tiền tặng nè chị,
ก็ยังเหมือนกันจะมุชิโดตอนเต้อ๋อยาให้เตรียมมอดินในชัดสื่อจูหลงก็ไอ้ก็ตัดสินในจอเชียนะจีก็ดักกันละหมดจ้าตุนึงเต๋อจะหมัวก็เคนะมินชัยนะเนี่ยเทียจีก็กลัวจีเลยชาเหลินเต๋อลินเต๋อตาตุติลุ่นใจจีดักกันละหมดเจี๋ยละยิ่งทุนนอที่สุดต่อปุ๋ยจูก็เป็นนู่นนะสีตื้อจอลงหล่อทุนนอจีเนี่ยอยากว่าพุทธว่าว่าเขาคงจะต้องมาดูสิไอ้ก็สิตาสิหนึ่งนะโอ้ว่าจะอย่าพูดเถอะนะก็ชุดต่อเสียใจแต่หมอจีไม่ใช่เนี่ยสิเราหมอกว่าเดี๋ยวว่าหนูข้าต่อเจนะเพ่งหลอกกว่าตรงนี้ตัวไหนว่าที่เชื่อเสียละยังตัวไหนว่าก็เสียกวนชุนชีจะเขาคู่กวนชุนชีจะเขาหนอโลยังนี่ยังพูดเถอะเดี๋ยวเขาชั่วต่อเสียจีนงจีใหญ่ว่าจ่าลุงกุลีรู้ชกก้อนเดียวตัวปอนเนี่ยลูกก้อนจุนฉีลินดาวชูนะไอ้ยาลิงตื่นเลยจีนี่ยังพูดเถอะก็เถอะหรือจีนี่พูดเถอะกูจีก้อนเจว่าจ่าดักก้าหลอกก้อนหรืออ้อจีถนอจีนี่พูดเถอะนงจีจังหลักนะกูจีก้อนได้เด็กกว่าคือยังนี่เจียอินยอดดาวสิอินยอดดาวสิเจเดี๋ยวนี่พูดเถอะดักก้าต่อเจที่ซื้อนะนงจีรู้ชั่วมันจีก้อนเดียวตัวเลยจีโอ้นี่พุทธเจ้าเขาจะเจ้าจีนี่พุทธเจ้าสาวหล่อจีตาโตติ้งจีมูตรงเดอร้องมูชัวเชียร์ในตื่นอยากเพื่อตัวกอดหลงเต๋อตาโตติ้งมูจอนเดอร้องเจียจีโอ้ยอนเนี่ยสีเดอร์ดานอ่ะเพื่อเราส่งเดอร์กอดจีนี่พุทธจีเป้านะโย่เจเจอว่าลูกพุทธจีก็อยู่ในตื่นนะจะก็ตัวกอดน้องนะจีสาวจังตาสินเต๋อจีตีลูกมีจามงลูตีลงเจมูหล่อจียอนเนสีนะเวียเตียถงเต๋อมาเนสีตาฉินเนี่ยเราอย่าพูดเท่าไรยี่ตัวจะรอเต็มมาเตะชัวร์เลยอย่าไม่ตุ้ดที่ในตาฉินเนี่ยจะเสียเลยยี่ตัวจะรอจนเด็กก็เจนเองจะตกลัวนะยี่เนี่ยพูดเท่ายี่ป๋อแม่แม่จะจังให้เตียตุ้งเต๋อจีเอาเล่นตัวตุ้งเต๋อจะเจอยอนเนสีนะเจเนี่ยพูดเท่ามาย้ายตุ้งลงในเลยเท่านั้นอย่าเจยกคือเราจ่ายจีเขายกป้องเจมัวจีเนี่ยพุทธเท่านั้นจีเลี้ยงกาเกลุ่นเนี่ยตั้งแต่ตะการหล่อเอาเจจีมัวลุ่นเนี่ยขอตรงกังเกาจีพุทธเท่ามันใช้จีนชายเลยมัวลุ่นตั้งโตเป๋หอบปลาจีชั่วเกียรติวันตายจีรอลงตะการหล่อปื้อเกียรติวันตายจ้าหน่อยจีมัวลุ่นเนี่ยพาตั้งกูลุ่นเดือดชั่ววันตายจีปื้อตาชินเดือดเลยนะมอนเต๋อจีเนี่ยสีล็อกกว่าเอ๊มอนจ๋อมาอย่าพุทธเท่านั้นมันใช้จีนชายจิตตลัวเลยลูกส่วนนี้ส่วนชาวไอ้เจ้าเขาก็จะไปต้อนด่าให้ลวดเต้นในตัดสินในที่ชีวงอุลินอชาอย่าอุลิจ่าไอ้จ่าตุนน้อยยมเจ้าลวดเลยอยู่ก็ตัวน้อยที่จิตตปุ๋ยจุกก็เป็นนู่นไอ้จีหล่อตุนในชีวงอุลินอที่นั่นจีฮิปุทเธอมาหญิงสาวมาหญิงชายหญิงสาวหญิงชายจีมองต่อจีเนสีกว่าเอ๋หมอกกันตุโอ้ยจิตตลัวลูกจีจิปก้าวจานเลยยัยตุลาเน่งเท่านะยัยเจอยอดปืนมอตอกาหมอตอกาจะก้าหลอดัวจะก้าหลออุลิกูดัวเทียอุลินเต๋อจีอวมวัวตัวจีอย่าพูดเท่านะจีนชายนะชายเท่าเรื่องเลยจิตต่อปอด้วยจอดด้านหัวใจยมุดเจอตามบอกเรื่องหน่อยอวดด้าโจเสียนตัวเลยนี่จุ่มว่าเป็นสื่อจะก้าหลอเหยื่อดัวเทียนะจีจันชายเลยจีสี่จะเพื่อหลอเหยื่อในพุทธานะเฮ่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 เนี่ยพุทธเนี่ยพุทธมูเลียมูเต้เราเห่ฮะปือเขาเจ๋อเราเราเห่เลยเจ๋อว่าเจ๋อพุทธเขานอนมาให้เตจีป้องเฉยเนี่ยพุทธใช้เท่าหรือเจ๋อเนี่ยพุทธจะเขียนมูได้ตัวเจ๋อเลยตื่นเชียจิตตอนเนี่ยพุทธนอนเตาลิ้นเชยอ้อเป็นนู่หรือเจ๋อเท่านอนที่ลีหมาลีก่อจะขึ้นที่นะฮะปั้มมูเทียนเจ๋อเทียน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 เตาเจ๋อเนี่ยพุทธตื่นได้ตัวตัวเนี่ยอ๋อเลยเลยตื่นจีป้องเลยชวนจีเตาเจ๋อที่ชอซื้อหน่ะยี่ยลินเต๋อยี่พุทธเท่าในจิลีตาฉินเนี่ยลินเต๋อจิลีมันยี่พุทธเท่าในจระวัวดาวอกโคตรอินยอนุสิจิลีจิลีมันจะมุ่งเฝ้าละเท่ายี่พุทธเท่าแต่เราตาฉินเนี่ยเต๋อเลยจีเนี่ยว่าตัวนายอ๋อตัววัวมุนเตียนยี่พุทธเท่าเราจอดด้าจูเนี่ยสีก่อนนี่สีตาฉินเนี่ยฮะเช่อเนี่ยเชิงเต๋อจอดยี่พุทธเท่ามูเจนเชิงยี่พุทธเท่าเดี๋ยวจีหยอกกูเลยกูยังยอดตัววัวตัวก่อนแต่เดี๋ยวใช่ไหมไม่ตัวหนึ่งเดียกูเนี่ยจะยังเล่นเดี๋ยวเล่นสองเดียมากูยังจีวัวเลยนะแต่ใช่ไหมเล่นเดียกูเลยจีกูยังจุดตัววัวละจริงใช่เนี่ยสี่เดี๋ยวเล่นเดี๋ยวนั้นจะยอดตัวตื้อ
ก็จะได้เคลียร์สุดจะเคลียร์มันใช่จีเต้าจะเคลียร์ยังเช่นเนี่ยจีว่าเจ้าหนึ่งมูโตจินจีเนี่ยยังเช่นเดี๋ยวพุทธังชายนะจีเนี่ยพุทธังเตียเคลียร์เดี๋ยวยันเนี่ยตัวนะจีถ้าหายเคลียร์เดี๋ยวยันเนี่ยตัวนะสิยังเช่นสี่จีเช่นเสียกังเกาเลยจีสี่เสือจ้อลงจากกันหล่อโลเฮ่เฮ่เนี่ยพุทธังมาเช่นเต้าเลยอินวะเรียนสิยังเนี่ยพุทธังได้ตัวเหรอเจ้าจอกกินเนี่ยพุทธังแต่หมูจุ่มไปจนทุกสิเจเนี่ยสิจ้อหล่อเนอะจ้อลงจากกันหล่อเจหล่อเจมอนเต๋อเจตัวย้อนย้อนหมูถาหลวงเก้าตีลีลีละเจตัวใหญ่ตามมอเจเนี่ยตัวมาจากกันหล่อหมูเจเนาะว่าจะจากกันหล่อหมูจ้อเจเจเราจ้อนดวงแต่เขาจ้องเจว่าจะใช้ตูดดวงเจียนแต่เขาจ้องเดี๋ยวตอนนี้ตัวเนาะกูจิตีสุนเดียเทียตีดอกเก่าตรงนี้ตัวเลยนะเจตัวเราติงก็จะขอจงเจว่าจะตูดดวงเจียสังตาโลยินดีตัวที่เต่าเตี้ยพลาวล่อนะเจเต่าเตี้ยพลาวเจเจอหนูทำหน้าหมายสายจิ้งเชือกเนี่ยเทียนเชือกสายจิ้งเชือกจอมหมวกนะเนี่ยไอ้ตัวเลี้ยงเราก็จะชิโตปื้อหล่อชิเต้ลีนะเนาะเจเจอเราแค่เจต้องขอจงเจแล้วก็หายลืมจีแต่อาว่าจะตื่นกว่าลิตรย้อนเนี่ยอะไรยังไงตื่นจะเอาชิเต้เนี่ยเนี่ยตื่นลีเลยก็จะมาปื้อเลยว่าจะก็จะตุ้งยอดได้ชิ่งโดนนอนานุจิตถงนอจิ้งเชนุตีเกลอจีโอ้จีย้อนเนียนเนี่ยหอจีย้อนอีเล่นตุ้งตื้อโลจูลุงเจียหอย้อนเนี่ยสิติตัวมีมาจึงน่าจีเนี่ยยาวว่าถั่วแต่สิเนี่ยเราไม่เกิดจังปอเจนเราจึงน่าจีเนี่ยยันเต๋อเจทงชีทงเต๋อเจเนี่ยตัวกูเต้เนี่ยร่างของกงจะวนขอจงมาช่วยเต๋อสิจีจะเกี่ยวกับปฏิจันทร์กับปงตีเลยเจ้มาปากเกาเขียมเนี่ยเทจีวายาตัวเนี่ยเทตัวจีเจ้าว่าจ้าก็ยังมัวได้เจ้ายังมัวตัวได้เจ้าก็จะกูยังมัวเห็นตามบริการยาตีได้เจ้าเนาะเจ้าถุงน้อยเจ้าเนี่ยตัวชัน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 ชายเจ้าโอ้จีเป้าโลกันตะกี้จะมาถักเฮตรงนี้วันเนี่ยว่าจีซึ่งใช้เท่าเรื่องตาหายลินเต๋อเจ้าเนี่ยเทจีที่จะกำลังมุ่งเนี่ยเขาต้องเกิดตาเจ้าเราเต่าอดอดีเราเป๋เจจะจักรละหมุปื้อจักรละหมุปื้อเจมอนเต่าเจเนี่ยสีละหมุยอดตัวสั้นตัวพันจานตรงตาเนอะละหมุกว่าจู้จื้อจู้จื้อตรงเจ้าหอรุ่งกุลิกพันจานเลยเหรอสุดาจีเราเก็บพันจานมากี่กี่ก็เก่ากี่กี่ก็เก่าเนาะตรงเดาขอว่าเนี่ยตัวปื้อตรงเต่าเจเนี่ยตัวชัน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 เจ๋อเดี๋ยวดีจริงบุรีจะเราชิโต้รู้ว่าสาวลีเลยรู้ใช่เท่าลีเลยรู้ชัวร์กว่าจะมองจะยิ่งรู้กว่าเรื่องนี้เชิงรู้เลยนะเดี๋ยวตื่นเต้นเลยใช่ตัวใจตามหมอรู้ชัวร์เดี๋ยวยิ่งจริงใจเลยจีตอนนั้นเนี่ยตัวชายอย่างนี้ตัวเตี้ยหูเนี่ยเตี้ยจีเดี๋ยวเนี่ยเตี้ยจีรู้กูจะชัวร์โต้รู้เลยละเองใช่กูจะปืนต่อหน่อยใช่กูว่าเขียนหลังท่านได้ปืนต่อจากก็เวียเดี๋ยวตู้รู้จะปืนเล่นซื้อเจฮาลินเต๋อเจนี่เทจีเตียยาลินเต๋อจีว่าปืนเราอีเมลเราปืนนะเจท่านอเนี่ยตัวเนื้อที่ริมหมูเช่าเล่าปืนรอเนี่ยเทจีเราต่อเลยจ้าเจการดูตากินได้เจเนี่ยเทจีเตียนัวแต่ยาได้จีนะเจอยู่ที่ริมถ่ายเดี๋ยวยาหน้ามอมถ่ายลงเกาเลยเลี่ยเราเสริมเต๋อเราเต๋อจงเลยเจเชื่อในตัวตัวเนี่ยเสริมเต๋อมายาเนี่ยซีเจที่ริวัตรเนื้อเจงอีพลายเนื้อที่ริโตยานอเติมบอกลินเต๋อเดี๋ยวชีมาต่อก้าวเนื้อจักก้าเราปูดติดจ้าเลยมารู้ช่วงเดิมมันอยู่จุยเจริญตีเลยอยู่จุยเนี่ยสีจื้อเนี่ยสีเราก้อนเนี่ยพันจ้าเที่ยเราก้อนจุดจุดจึงเดิมมาเราโมเกพันจ้าโลเราโมเคพันจ้าเราเชื่อหนูเนื้อจ้าได้จีกูว่าจะยังใช้เท่าเลยจีเยอะที่ได้เต้าหุ่นเดี๋ยวหูจีเยอะที่เคลื่อนดอนเนี่ยเที่ยจีเราปูต่อซื้อเลยจีเนี่ยเที่ยจีแต่ไอ้น้ำมาเป็ดตัวปูเป็นเชือดมองต่อยตัวจีน้อยรู้ช่วงกว่าเขาตื่นเลยเนี่ยเจก็ปันเชียวชัวซาสิป่ะเนี่ยตัวเดี๋ยวเชียวชัวซาเลยลูกยิ่งยอดเตี้ยเตี้ยลินดาเนี่ยตัวยิ่งนอนจงหนึ่งยิ่งหลอกกลัวลินดาหลอกเก็บพันจ่าหลอกเคยพันจ่าลินดามาเนี่ยตัวจะโตหลอกเกียรินะจีโอ้เจอวัวลินดาจีจะเพ่งเนี่ยหมอนเนี่ยหมอนหลอกเหยนะนะเนี่ยหมอนเนี่ยหมอนหลอกเหยจีเนี่ยตัวจะโตร่วมมุทาลุงเก้าเลยที่ลูกยอดเตี้ยมุทาลุงเก้าถูกตื้อจีเพ่งมุนจีเนี่ยว่าเนาะสี่ลีเนาะว่าลินเต๋อเจว่าเจนเชตุเต่าลุนเชเป้ลุลินเต่าหมดตัวเปล่าลุลินเต๋อเจถุนนอเจเนี่ยเนี่ยตัวมาลินหม้อเนาะหม้อเจเนี่ยเทจีเลยยังชิเป้าลีเจมาหม้อเจเนี่ยเทจีเลยที่หมวนนั่งใช้เชียวอุลิจานเลยเจหมวนนั่งเจที่ได้ปอกเนาะ
นี่ตุตูนาตาวเชเพจอีตุอีตัวตินเนขอตือละมาตาชินาตุนเนงเดจีโจเชียนึกที่ลีจอกาหลอจอยู่หลอเก้าอยู่หลอมั่วกับเตาในตุตูนาจะหมดโจจีซึ่งมาเทียตาเนาะมากูจีเป้าเลยเทียนี่หอชินูในตุตูเชในตุตูเขาปวดตมวิคอและจีเพจอีเล่นตุตือนะจีถงน้อยจีในตุตูมั่วมั่วนะอย่างในตัวตุมั่วมั่วเลยจีเนี่ยเทียจีที่เรามาเรานัวเดียวเราเล่นแต่ปมว่าเจ๊งเลยจีถงน้อยเจตัวจีบอกก้าวใจตัวที่เดียวยังตกเล่นต่างต่างวิ่งเดียวเนี่ยเส้นจีกายวันเนี่ยตัวจีมั่วถีตาเลยจีตัวเบาตาตัวที่เรามุดเดียนเนี่ยจีเราเล่นแต่เราเทียวด่าตัวเนี่ยเส้นเส้นเดียวตัวเลยจีเนี่ยเทียจีมาจีบอกก้าวอยู่ให้เราลุตุลีโลยังอยู่ตัวตู้เลยเทียจีกาเลโลตัวในตาจีตาเราตัวตาจีในเล่นแต่เราเจ็บปวดเท่าเทียนเลยจีถงน้อยจีเนี่ยตัวจะเพ่งมารูรูมารูรูมารูรูตัวมูจีวันนี้ตัวจีเราวันนี้จะตัวยงเลยนะตัวยงเลยจีว่าจานเชื่อเราไม่ใจเต่าเลยตีดวนไปเชื่อตรงเนี่ยตัวจีไม่เนี่ยตัวใจจีตัวจีบอกเลยเนาะจีตัวย่อเต่าเรียนเชื่ออีตัวยงจะตอกก้านเดี๋ยวเลยถงน้อยมาเลยใจก็ชิซ้ำหมดแก่เดี๋ยวเลยก็เนี่ยเขาเจ๊ซึ่งเลยจีชื่อหังเต่าเลยยังเนี่ยรัวเจียงจังช้าเหมือนเราเลยตัวหนาตัวนงนะยังยังมัวไปตัวกึ่งตีแล้วยังมัวไปตัวหยาพงยืดเทียยิงหุ่นเต่าจีมีตัวพงยืดว่าหัวคืนเนาะเดี๋ยวตัวพงยืดคืนเดี๋ยวมายังหยาตัวไอ้ตัวพงยืดจะร้องเกลียนะยังคือจะตัวจีจะตัวยาวเดี๋ยวแล้วปล่อยปานนงยาเราตัวติดจงตีเลยมาจะจงเกินเก่าเลยจีแล้วมีรูปว่าที่จะยังหมดจ้วเชื่อว่าเนี่ยตัวปมูนะจีถงน้อยเจียงเชยตื้อใจหลอนเตะเลยจีเนี่ยชุมว่าได้ชีแล้วมูลมูนะจีจนจอเนี่ยคืนแต่ที่เราเอาไปตุยพงยืดเกล้าจะต้องหมดจ้วนนงนะจีจะตัวนะจะตัวมูเลยจีถงน้อยเจียงเชยต้องหมดจอตัวติดจงติดเกล้าหมูชีไฟจอยเชื่อหมดจ้วนหอตื่นหอตื่นนะจีรู้ชีหันเตอมันเชยเนี่ยเชิงเทียเนี่ยพุทธว่าเนี่ยว่าด่างเด้อตื้อหลอดตุ่มต่อเนี่ยตัวเก๋โจตีแต่ชิ้นเนี่ยตัวชิเป้าเลยนะแล้วจอแล้วจะมุดจ้าวาจอบไปเจ้าจอกฮบจ้าวาจอบไปเจ้าจอกฮอนนอจีเนี่ยตัวเดี๋ยวเนี่ยตุ่มว่าปลาจีเนี่ยตัวปลาซาจอเนี่ยตัวมาตะการหลอดจีเนี่ยตุ่มปลาซานะมุปลาซาจีอวดจานอยู่ขวานเนี่ยร้องตัวเดอเช่นอยู่ขวานเทือดหรือซึ่งนั่นรู้อวดจานเนาะจะเข้าโจเนี่ยตัวนะที่กว่าเนาะตรงจ้าเจียเจปอกเขาจอนตอนนั่นแหละสาเขาตื่นยังจีปล่อยในตัวตื่นยังเขาตื่นลีเดี๋ยวเขาอย่าประชันเดี๋ยวมุดต่อจากเนี่ยพงยิวอะไรจวนนงเดี๋ยวมาเนี่ยเขาได้เจอเลยเท่านั้นเชไปปลุกคนเจนเดี๋ยวต่อเลยนะย่อยูว่าจ่าโยนินเตอร์จึงตัดต่อจู่ดัวสิเจดักเจอดัวตัวน่ะรู้จะยังชายน่ะนี่จื้อล็อกเก็บป่าเจ้าเราชอบปอตื่นตันเราจะเซาจึงตัดสินเตอร์เมื่อกี้จ้าสีเจ้าละมูเริงก็รู้จีจ้อยอยู่เคียชันหลานลองนะจีว่าจะถูกเสือจริงเองว่าจ้าสีเด็กขี้เกียจเด็กเจียนเจียเป็นป้อนตรงจีซาเป๋จีว่าจะปล่อยเนี่ยพุทธว่าถูกหนุ่มเตี้ยเลยนะรอเป็นจีกงหยาตัวโตอยู่ว่าจนเนี่ยตัวจีปอกก็เกิดซอตาโลโอ้เนี่ยพุทธที่ตาสินนั่งเหลือใช่ว่าจะเนี่ยพุทธจะย้อนเต๋อนะจีตัวพร้อมเด็กเคียละมูโตต่อนอจีมออจอชงนะจอเกมาพวกพลอนร่วนจ้าจิมออจอชงจอยอโจซาเปจอยอโจซานจานอจิเนี่ยชิงยอโจอีจอนดันนอจิเยลอจอนตัวเดนนอรบปลอยลมตัวตอนนอจิตวงเก่ายังเป็นตาตัวก็ยังหมดได้ชินาตอนนอจิเนี่ยตัวตีลงจากการหลอนเชียเจวใจยอนเนี่ยชิงตายอจุดเดจอนเนี่ยกายชงเดินเชียนจงตัวตรงเนี่ยตัวตีตูมีมายงเก่าจิยงเก่าหรือความมวลเล่นรอหอมปลายมาเดชินเดชตุเนี่ยดูเชียสิเจวจันเชียจ่อเป๋เนาะเนี่ยพุทธยอดตัวจ่อเป๋เนาะเต่าจงลินเต่าเจอ่อนเนียนเต่าหลอกเกียสิเจเนี่ยตัวเจจ่าลงชวนรอความตัวควาเต้ขู่จะเนี่ยพงจืดเนี่ยแล้วดาวอ่อนเนี่ยดาวยันเต่าเนาะสิเจเดียนต่อเดียนต่อเดียนต่อเจเขียละจ่อจะต่อจะเนี่ยพงจืดต่อเนาะเจก่อนตัวก่อเตะก็จีรีลามุเจสุนิจเลยเดี๋ยวเป็นอย่างเขาตัวจอนตัวน่าเสียดันอย่างเขาตื่นน่ะจะเป็นหมูใช่เช่เ
你多的哦，只干的，你要种蛋的，要生的木生蛋，要蛋它就滚蛋的。你今天碰见的阿贝蹲的，听了扫把，就没一样的，你要种蛋的呢。一天了，阿拉还种的多的，阿都全部在吃啊，搞大事不？这爹领导，他那在，有那有鸟了，那鸟那喽。你要领导一抬头，碰见在叫古叫，我古落着阿木摘呢，姐。你讲的都多早种的嘞，都是包起粮食来要去提的啊！有好多早那是嘛？有个我做的高嘞那姐，姐母被他母姐心里讲了，姐那些抓干了母姐姐，那早姐忙到是姐捏多姐，姐里抓干温饱喽，我顾完那姐，那他看那些姐姐哈，那抓干母做爹母做，要碰见的老母做弄那姐姐的母鸡，俺领导我领导做呢嘛。去包了，你去讲那钱，你要多少收领导那钱？这一两毛了呢，一两毛融到这，那么好几年时间多呢，我压这得去倒的了。落都老莫倒了这，落改东住乱住老了这，落要叫母子，为你到我陪着老老那这。我呢，我压不了加了一弄金属，一弄金属这，你多了莫倒哦，被路领的这，你多这里大是难了呢。ตาฉินเน่จะตุยยัวจุลิจะชัวปอดชาเลยซื้อแล้วมุนเหตุตัวว่าดาวขอต่อเป็นหัวเจแล้วมุนเหตุตัวนั่นจะมุปอดเจเลยซื้อเจจุลิตาลินเต๋อเจเนี่ยปอกูเดี๋ยวแต่ร้องเชยังอยากจุยอเนี่ยตัวว่าเสียเพลินเต๋อเลยมันเชจะถกเกอจริงเชสิ่งที่เราหมดจานเหตุตัวจะหมูปอกเขยเลยจะหมูหายเปล่าเลยนะยอจียอลินเต๋อเจตัวจอดด้าตัวเชิงก็เชิงชอบตัวจีวะชอบมันในอวดตั้งสิจะตกเกินเนาะเชิงจะกล้าหลอกจอเนี่ยตัวจีป้อยตีนเชิงจะหมวกเขยเลยจะหมวกโจจีเลยเทียนเนาะเฮียลินเต๋อจีจะตกเกินจะได้ในที่เราหมดสรุนเนาะจีตึงยอดต่อการเนาะปอหามาลีหมวยยอดตัวหลวงเก่าจีปอหามาลีอยู่ไอ้ตัวปอนเนี่ยเราหมุนรอบปอนยอดว่าปอนเนี่ยแต่เหล่านะเฮียลินเต๋อจะได้ในเราหมดถัดถ้าสรุนเจริญเนาะเสื่อจอกเก๋วังขี้วังเข่าจอกเก๋ว่าเชฟเพจโดยตัวนั่นจะเป็นหาเจ้าอวเทียอยู่อวมายิ่งจะร้องอวแต่ถ้าชิมาอินจีล้วนเลยจะก้าตัวโตอยู่จะถอนนอเลยจีอยู่ว่าตอนจะล้วนว่าเก๋เทียอยู่โตแต่เต็มเหม่งหูที่สี่เทียสิตาลินเต๋อจะอยู่ว่าล้วนจงกัวเลยล่ะล้วนอยู่ว่าเทียเจ้าตัวนั้นตัวกูจงกัวจีอยู่จะข้าจ้าตัวนั้นมุจจงกัวหายว่าตัวนั้นตาสินเน่งเลยล่ะล้วนเทียตัวนอนเจ้าอินจีอยู่จะก้าจ้าอยู่ก็อยู่ตาสินเน่งมุจจงล้วนหายเปล่าเทียมาเทียตาเทียนะเฮียลินเต๋อมาถัดทะเลนอเซตินนอจะเฮียเตกูด้านในเถ้าอูเนี่ยจะลุ้นตุนนอจะเชลกูว่าจะชัวเกิดจะเตจูจีนะเป็นเจ้าเลยเทียตั้งชิมายังจึงชวนจึงมั่วนะจีอาเดจึงมั่วเลยล่ะยังจึงมั่วตั้งชิมาในสิเจ้ารอเลยซื้อวิ่งเดเทคโนโลยีสอดตรงเตียนตัวเห็นเท่าเลยจีเตียนในสิจีจ่อเลยนะยอเฮียลินเต๋อมาถัดทะสรุปเจลินนอจะเป็นเชลเอาตำนองซื้อในที่หันเหยียดตัวพงยืนแต่นอจะด้านในที่หันเหยียดกูถ่านนั่นละฮะปัญญาจัตุเทไลปุตโตอือเทียเอ็มบูรุจงเชียวว่าจัตุเนชัวเลนชัวตูยิ่งวิญญาณวันเนี่ยที่หุ่นเทียตัวถาดันในจงสนาระเปชดาตำนองแล้วนะชดามุดานิมานิชัวคือเนี่ยคือเจียละจงเชียนดานิมานิชัวนั่นคือเนี่ยคือเจียสันเนี่ยจงผลิณูเลยการตูจงตากีเป็นหามาริตะกาตัวมุชินจีดวงเนี่ยจงเสาโคชจงสนาเอ็นนอการเนี่ยจงเนชัวเลนชัวตูแล้วนะ